Hello 姐姐 Hello， Hello， 你叫咩名啊？我叫 Harry 啊 Harry 啊？ ，Harry。你今年幾多歲啊？我今年54歲。54歲哦。咁你結咗婚有小朋友未啊？有，我結咗婚有2個小朋友，一個男一個女。幾多歲啊？我個仔咧15歲，我個女咧24歲。OK， 好啊。咁你之前喺邊度做過嘢啊？以前我係勞工2年，係康行10年，依家我係石硤尾2年。石硤尾2年。2年。你係照顧乜嘢㗎？我係照顧婆婆。照顧婆婆。係啊，92歲。92歲，係婆婆健唔健康㗎？識唔識行路啊？識行，慢慢行。好啊。咁平時使唔使買餸煮飯啊？要嘅。煮飯。好啊。姐姐你廣東話幾好啊？你有冇其他識唔識講國語啊？識。可以講國語啊？可以講國語。但係婆婆不可以講國語。我同婆婆講廣東話。你在哪裡學國語的？我在台灣。你也在台灣做過？係啊。那你在台灣教過誰啊？我在台灣照顧小朋友。所以你在台灣、在香港做過，你應該會煮飯是吧？可以。好啊，謝謝你。好，謝謝你。好，拜拜。拜拜。